네, 안녕하세요. 여빙입니다. 오늘 이제 파스타 맛있게 한번 먹어보겠습니다. 이거는 볶음밥은 케이준 볶음밥이에요. 케이준 볶음밥. 파스타는 파스타입니다 해서 소세지는 또 직접 구운 겁니다. 해시 브라운 한번 먼저 먹어볼게요. 이건 추가해서 한 거라서 찍어서 해서 조금 더 찍어서 새우. 한숨인가? 찍어서 제가 크림 파스타는 거의 안 먹어요. 근데 맛있어 보여서 시켰는데, 그리고 추천한다길래 맛있는데요. 새우는 크고 통통한 걸로 두 마리가 들어가 있습니다. 두 마리가.
양도 많은 편이에요. 좀 잘 못 먹는 분이 드시면 좀 남을 것 같은 느낌? 이게 까르보나라인가요? 크림 파스타가? 마지막 이거 하나 먹고 콜라 먹고. 네, 이제 오늘 매콤 크림 파스타랑 케이준 볶음밥 그리고 소세지랑 해시 브라운 이렇게 해서 한 끼 먹었는데 맛있게 잘 먹었습니다. 감사합니다.